ఏపీకి మళ్లీ ముంచుకొస్తున్న వరదలు. ఇవాళ బంగాళాఖాతంలో మరో అల్పపీడనం. రానున్న 3 రోజుల పాటు భారీ వర్షాలు పడే అవకాశం. ఏపీలో గత వారం రోజులుగా ఎడతెరిపి లేకుండా భారీ వర్షాలు కురుస్తున్నాయి. ఇప్పటికే కురిసిన భారీ వర్షాలకు జనం అనేక ఇబ్బందులు పడుతున్నారు. అయితే బంగాళాఖాతంలో ఇవాళ మరో అల్పపీడనం ఏర్పడనుందని వాతావరణ శాఖ తెలిపింది. ఆగ్నేయ బంగాళాఖాతంలో ఇది ఏర్పడనుంది. దీని ప్రభావంతో ఏపీలో 18 నుండి వర్షాలు పడే అవకాశం ఉంది. వాతావరణ శాఖ అధికారులు అంచనా వేశారు. వచ్చే 2 రోజుల్లో దక్షిణ కోస్తాంధ్ర, రాయలసీమలో 1 లేదా 2 చోట్ల తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు కురవనున్నాయి. మరికొన్ని ప్రాంతాల్లో భారీ నుండి అతి భారీ వర్షాలు పడనున్నట్లు వాతావరణ శాఖ అంచనా వేసింది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే తెలంగాణలో చలి పులిలా పంజా విసురుతుంది. ఉష్ణోగ్రతలు ఒకసారిగా పడిపోయాయి. రాబోయే 5 రోజుల పాటు విపరీతమైన చలి ఉంటుందని, జాగ్రత్తగా ఉండాలని వాతావరణ అధికారులు హెచ్చరించారు. ఓకే ఫ్రెండ్స్, చూసారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.